네, 어제도 말씀드렸지만 저희는 WS501이라는 이름으로 저희가 20년 전에 데뷔를 하게 되었고 올해 20주년을 맞아서 또 저희가 3명이서 501이라는 또 프로젝트 그룹을 또 만들게 되었습니다. 501이라는 이름의 의미는 5명의 영혼이 하나다라는 의미를 담고 있는데 그 의미를 계속 지켜가고 싶어서 만들어진 이름이기도 하고요. 지금 같이 있진 않지만 나머지 2명의 멤버도 함께 마음을 담아서 20주년을 축하하고 있는 그런 자리가 된 것 같습니다. 501 이름 앞으로도 많이 많이 사랑해주세요. はい、WS501 皆さんご存知かと思うんですけれども、この名前はもう20年前私たちがデビューした頃の名前です。これそこの501って4につまり5人が永遠に続きますようにっていう願いを込めた名前だったんですけれども、今2人はご一緒できてないんですけれども、3名で新たにユニットをスタートすることになって501、その名前をそのまま継いでこの5人が永遠にというそういった気持ちを込めて20周年を記念して新しく名前を付けました。5人が永遠にというね気持ちのこもったグループ名なんですよね。どうでしょうかね、久しぶりにこうやって3人ともに活動をね始めるというところになりまして、お気持ちは今いかがですか？ 3人でまた。 네, 멤버들과 함께 하니까 혼자 했을 때보다 확실히 부담도 덜하고 힘이 더 많이 나는 것 같아요. 그리고 무엇보다 더 이 쉬는 시간에 항상 이렇게 웃고 떠들 수 있는 시간들이 있어서 더 행복한 것 같습니다. 一人で本当にソロで活動するっていうことも私とても多いんですけれども、ただやはりこうやってメンバーと一緒にいますと一人でやる時のそういったプレッシャーだとかっていうのが減りまして力が湧いてくるような気がします。また休みの時間などに一緒に笑って一緒におしゃべりをしたり、そういった時間がとても良いです。やっぱりね3人一緒だからこそっていうところありますよね。そうですね。どうでしょう、今年の7月にねワールドツアーがスタートしまして、そしてもちろん皆さんも行かれましたか？はい、9月 NHKホールでライブがありました。いかがでしたか？ 네, 501의 20주년을 시작을 이제 한국을 시작으로 9월에 NHK 도쿄 NHK 홀에서 2회 전석 만석이라는 기록으로 20주년을 일본에서 여러분과 함께 축하를 했어요. まずこの9月にですねデビュー20周年ということで韓国のそのコンサートを皮切りに日本の NHK ホールで2回だったんですけれども、2回の公演全席満席という皆さんのおかげでございました。 네, 저희가 생각과 우려와는 다르게 많은 팬 여러분들께서 저희를 잊지 않고 또 오랜 시간이 지났는데도 이렇게 많은 분들이 기다려 주셨다고 듣고 있었어요. 그리고 또 장소가 협소해서 또 티켓을 구매하지 못한 많은 팬분들도 있다고 들었고요. 앞으로 내년 1월에도 오사카에서 곧 공지가 나겠지만 저희 501 콘서트를 진행할 예정입니다. はい、私たちが本当に心配していたことはもし来てくれなかったらどうしようと思ったんですけれども、ファンの方はこの長い時間が経ったにもかかわらず私たちを忘れることがなく本当に多くの方が待っていただきました。ただ本当に場所が狭くって、来られなかったファンも多いと聞きました。来年の1月には大阪でまたコンサートがあります。いや本当に大阪まず9月に NHK ホール行けたよって方どれぐらいいらっしゃいますか？これだけの皆さんね今日もお越しいただいてますよね。本当に。そして1月に大阪ですね。 네. 그리고 또 오사카 이후로도 이렇게 저희 20주년을 많은 분들이 잊지 않고 기억해 주시면은 앞으로 더 많은 공연이 있을 수도 있을 것 같아요. 더 아직 20주년이라는 게 1년 동안 활동하기로 한 거니까요. 앞으로 7개월 정도 시간이 남아 있으니까 더 많은 곡들과 신곡들 여러분들과 호흡하면서 의미 있는 20주년 마무리까지 보낼 수 있지 않을까 생각합니다. はい、
これからもこの20周年の記念というのが1年間かけて行うわけなので、まだまだ7ヶ月間ぐらい時間があります。皆さんが私たちを覚えてくれて、もっと来ていただくんだったら、これからもまた大阪のみならず他のところでもがいろいろ考えております。また多くの曲や新曲だとかそういったことも活動を通して意味のある1年にしたいと思います。いや本当にね、これからどんな活動が続いていくのか、進化に期待